딸기를 까는데 이게 재밌게 까는 게 성공 봐서 이건 그냥 이런 종류의 스펀입니다. 티스푼. 다이소에서 1,000원 주면 3개인가 4개 나오는 거. 이게 되게 쉽더라고요. 이렇게 되더라고요. 그리고 요 심을 해준 이게 조금 날카로우면 좋은데 그렇지가 않으니까 해서 여기 이렇게 판 다음에 엄지로 눌린 상태에서 이렇게 꺼내주면은 깔끔하게 이렇게 나오더라고요. 그냥 이렇게 딱 제거됐고 꽂고 엄지를 누른 상태에서 이렇게 심은 빠지고 몇 번 해볼게요. 이건 달겠다. 이게 처음 꼽는 게 좀 어려워요. 딸기 자체가 모르다 보니까 힘을 줘버리면 딸기가 으깨지니까 이런 식으로 이렇게 넣고 엄지로 이렇게 맨날 이걸 봐봐 이렇게 됐고 이 상태에서 꽂고 지렛대로 이렇게 뜯어버리면 이렇게 나와요. 이렇게 왜 이게 되는지 모르겠어. 이렇게 이거 완전 잘 됐네. 그래서 이렇게 꽂고 엄지로 이렇게 이 엄지로 이렇게 하는 이유가 아까도 말했는데 너무 힘을 줘버리면은 딸기가 다른 부분이 으깨져요. 그러니까 최대한 살짝 마지막으로 한 개 다 떼고 측면으로 살짝 꼽은 상태에서 이렇게 깔끔하게